কহিনি। আসসালামু আলাইকুম, ভালা আছইন নি আপনারা সব? আইজ একটা প্ল্যান বানাইছি যে আমার বাড়ির একটা গাত আছে, ফুরকির ধারে একটা গাত আছে। আমার খুব ইচ্ছা গাত হিসিবার, মাছ মারার খুব শখ। আইজ খুব বেশি রইদ দিছে, মাছ হামাইছে বেজান। ও ইগু আমরা একটা মানে সিলেটি মানষে খুব বেশি মানে ই কাম করইন। ওটার লাগিন আইজকু মাছ মারমু, লগে আপনাইনতরে দেখাইমু। বহুত মানষে ইতা আইজকাল মারতে পাররা না, আর দেখতেও পাররা না। তো আজকে মারমু, গাত হিসিমু, আর আপনাইনতরে দেখাইমু। হে, ও দিকান পাইছি না বর্তমানে। ও তোমার বালতি এগু লইছি আর জাল এখান আছে মাছ ধরার লাগিন। ও আমার চাচা ঘর, ও আমার গাত, ও দেখরাইন, বাক্কা দেখা যার মাছ হামাইছে অইন ওগু, এখন থাকি মাছ মারা। कभी कभी मेरे दिल में ख्याल आता है कि जैसे तुझको बनाया। হ্যাঁ। খুব হেরান অই আরছি। গাত ইগু বাক্কা বড়। আর হেবো দিকান বাক্কা লম্বা, ইকান দি পারা যার না। হুরু হুরু জারকিনটা খুব ভালা লাগে খাইতে। ওই চিকুন তোরে যাবাইতাম না করি হুরু ফেলইন এখান রাখছি। দেখি কোন সময় শেষ করি গাত ইগু। কহিনি। লগে লগে ধরিলে মাছ, বুঝে হরিয়ে। ও, গাত হিসা শেষ অই গেছে, মাছ কিছু পাইছি, তা খালি চেঙ্গর ফোনাইন পাইছি, আর ফুটি চুটিতে দুরা বেশ পাইছি। মাছ হামাইন না বেশ করিয়া, কিতার লাগি কয়লার পানি সারা নষ্ট করিলে, পানি উনি সারা নষ্ট করিলে মাছ হামাইন না। তে এখন শেষ অই গেছে মাছ মারা। ও নো, ও দেখিলাইন মাছ কতখান আছে, ও নো আছে আরো। বহুত হেরান অইছি, গাত হিসিয়া, এখন আইয়া ফুরকিত খুব আরাম লাগের, গোসল করিয়া, করিয়া এখন আরাম লাগের। আপনারা বেশ করি দোয়া করবা। আর আজকুর লাগি আল্লাহ হাফেজ।